าะ งานแก้ไม่ต้องขึ้นแพทเทิร์นสบายใจ แม่น แม่เหนียว 2-3 วันก่อนนะ เปียดตัดเสื้อเนาะ เป็นเสื้อดำเนาะ เปิ้นก็ใคร่ได้เนาะ เป็นลูกค้าคนเก่านี่แหละ แล้วเปิ้นเกยตัดละ แล้วเฮาอ่ะ คิดว่าเฮาจะบ่ฮับแล้วไง ก็เลยเอาแพทเทิร์นเก่าขว้างหมดเลย เอาถุงแพทเทิร์นเก่าขว้างหมดเลย เป็นว่าเฮาต้องมานั่งสร้างแพทเทิร์นใหม่เนาะ เปิ้นจะเอาแบบเดิมเนี่ย เปียดก็นั่งสร้างแพทเทิร์นกับตัดน่ะ 1 วันแล้วน่ะ แล้วมาเย็บแหม 2 วันน่ะ เป็น 3 วันแล้วอ่ะ 3 วันล่ะ แล้วเฮาคิดเปิ้นแปงก็บ่ได้เนาะ คิดตั๋ว 700 อ่ะ มันคุ้มที่ไหนหั่นน่ะ มันบ่คุ้มอ่ะ มันเหนื่อยมาก มันเครียดเลยน่ะเนาะ แม่นิวเนาะ งานใหม่อ่ะ เพราะฉะนั้นก็เลยบอกว่า เออ ฮับงานแก้กะลอกก๊อกแก๊ก บ่ต้องเครียดนะ เออ เฮาบ่ต้องเครียด เฮาก็เยียะไปเรื่อยๆ เยียะ อันนี้ก็คือแบบว่า ได้จนก็เปื่อยหมดแล้วนี่ เดี๋ยวก่อนเน้อนะ งานแก้ไม่ต้องขึ้นแพทเทิร์น